ప్లస్ మా దగ్గర బ్రాండెడ్ కూలర్స్ ఉంది. స్టార్టింగ్ కూలర్స్ మా దగ్గర దొరుకుతుంది 3000 రూపీస్ నుంచి స్టార్ట్ అయింది. రూపీస్లో కూలర్ ఉంది. 3000 హనీకామ్ ప్యాడ్ 3 సైడ్ హనీకామ్ ప్యాడ్తో సౌండ్. కూలర్ మా దగ్గర ఆల్ కెన్స్టార్, బజాజ్, సింఫనీ, ఓరియంట్ ఆల్ కైండ్ ఆఫ్ కూలర్స్ మా దగ్గర దొరుకుతుంది. మార్కెట్ నుంచి మనకి 2000-3000 రూపీస్ తక్కువ దొరుకుతుంది. బజాజ్ కూలర్ ఎన్ని లీటర్స్, ఎంత ప్రైస్ వస్తుంది? బజాజ్ ఇది వచ్చేసి 23 లీటర్స్ ఉంది. నార్మల్ 5000 ఉంది. మా దగ్గర వచ్చేసి 4000 రూపీస్. ఇది కెన్స్టార్ ఉంది 6000 నార్మల్ ప్రైస్ ఉంది. మా దగ్గర వస్తుంది 5500 ఉంది. ప్లస్ ఇంకా మా దగ్గర దొరుకుతుంది ఆల్ కైండ్ ఆఫ్ హోమ్ థియేటర్స్, బార్స్, టవర్స్, టవర్ స్పీకర్స్, డీజే స్పీకర్స్, ఆల్ కైండ్ ఆఫ్ డీజే స్పీకర్స్ దొరుకుతాయి. ఇది నార్మల్లీ ప్రైస్ ఉంది 12000. మా దగ్గర వచ్చేసి ఇది 9000 రూపీస్లో దొరుకుతుంది. ఇవి డీజే సిస్టమ్, మీ జెబ్రానిక్స్ బార్ సిస్టమ్ ఉంది 7000లో బార్. ఆల్ కైండ్ ఆఫ్ వాషింగ్ మిషన్స్ లైక్ సెమీ ఆటోమేటిక్, ఫుల్లీ ఆటోమేటిక్, ఓన్లీ వాషర్, ఎల్జీ, శాంసంగ్, వీడియోకాన్, వోల్టాస్. ఇది నార్మల్లీ వచ్చేసి 6500 నార్మల్ ప్రైస్ ఉంది. మా దగ్గర వచ్చేసి మీకు బెస్ట్ ప్రైస్లో 4500లో దొరుకుతుంది. ఓన్లీ వాషర్ 4500లో ఓన్లీ వాషర్ దొరుకుతుంది మీకు. దానిలో సెమీ ఆటోమేటిక్ వచ్చేసి మా దగ్గర స్టార్టింగ్ ప్రైస్ 7000 రూపీస్లో వస్తుంది. 6.5 kg 7000 రూపీస్లో విత్ 5 years వ్యారంటీతో సహా వాషర్ ప్లస్ డ్రైయర్. ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మిషన్ ఉంది. మార్కెట్ ప్రైస్ వచ్చేసి ఇది 19,000 20,000 వస్తుంది. మా దగ్గర ఓన్లీ 15,000 రూపీస్లో దొరుకుతుంది. ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మిషన్స్ ప్లస్ వీడియోకాన్ 7 kg 8 kg వాషింగ్ మిషన్స్, ఆల్ కైండ్ ఆఫ్ వాషింగ్ మిషన్ దొరుకుతుంది మా దగ్గర. నార్మల్లీ 12,000 ఉంది. మా దగ్గర 9,000లో 10,000 రూపీస్లో దొరుకుతుంది. బిలో 10,000 రూపీస్లో శాంసంగ్ వచ్చేసి ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మిషన్స్ ఉంది. 20,000 నార్మల్ ప్రైస్ ఉంది. 7 kg మా దగ్గర వచ్చేసి మనకి ఓన్లీ 17,000లో దొరుకుతుంది. 17,000లో వాషింగ్ మిషన్ దొరుకుతుంది. ఇది ఫ్రాస్ట్ ఫ్రీజ్ రెఫ్రిజిరేటర్స్ ఉంది. ఇది రెగ్యులర్ ప్రైస్ 30,000 ఉంది. మా దగ్గర వచ్చేసి ఓన్లీ ప్రైస్ మీకు 23,500లో డబల్ డోర్ ఎల్జీ బ్రాండ్లో దొరుకుతుంది. 23,500లో విత్ బీపీఎల్ బ్రాండ్ ఉంది చూడు. 225 లీటర్స్ ఫ్రిడ్జ్ ఉంది. 16,000 రూపీస్ ఉంది. 225 లీటర్స్ 16,000 రూపీస్. 16,000. వర్ల్పూల్ 200 లీటర్స్ ఉంది. ఇది వచ్చేసి మనకి 17,500లో వస్తుంది. 215 లీటర్స్ ఫ్రిడ్జ్. శాంసంగ్ ఫ్రిడ్జ్ ఉంది. ఇది రెగ్యులర్ ప్రైస్ 18,000 ఉంది. మా దగ్గర వచ్చేసి మనకి 15,000 రూపీస్లో శాంసంగ్ ప్రైజ్ వస్తుంది. ప్లస్ బ్రాండెడ్ కూలర్స్, కెన్స్టార్ కూలర్ బ్రాండెడ్ డబల్ డోర్ 105 లీటర్ కూలర్ ఉంది. ఇది విత్ రిమోట్లో మనకి 14,000 రూపీస్లో దొరుకుతుంది. ప్లస్ మా దగ్గర ఇంకా స్పెషల్ ఐటమ్ ఉంది. 24 ఇంచెస్లో స్మార్ట్ టీవీ కూడా అవైలబుల్ ఉంది. 24లో స్మార్ట్ ఎక్కడ దొరకదు. మా షాప్లో మీకు 24 ఇంచెస్ స్మార్ట్ టీవీ దొరుకుతుంది. ఇది 6,500లో స్మార్ట్ టీవీ విత్ ఆల్ ఆప్షన్స్తో సహా యూట్యూబ్, ఆండ్రాయిడ్, నెట్ఫ్లిక్స్ విత్ బ్రాండెడ్ వ్యారంటీ, కంపెనీ వ్యారంటీతో సహా. హోమ్ అప్లయన్సెస్ ఇంకా మా దగ్గర వస్తుంది ఓవన్స్, మిక్సర్ గ్రైండర్స్, ఐరన్ బాక్సెస్. నార్మల్లీ ఓవెన్ వచ్చేసి 5,000 రూపీస్లో స్టార్టింగ్ ఉంది. రెగ్యులర్ ప్రైస్ 7,000 ఉంది. మా దగ్గర 5,000లో 6,000లో ఓవర్ ప్లస్ ఓటీజీ, గ్రిల్, కన్వెక్షన్ ఆల్ కైండ్ ఆఫ్ ఓవెన్స్ మా దగ్గర దొరుకుతుంది. ప్లస్ మిక్సర్ గ్రైండర్స్ 2,500లో ప్రెస్టీజ్, ప్రీతి, కెన్స్టార్, క్రాంప్టన్ ఆల్ కైండ్ ఆఫ్. ఐరన్ బాక్సెస్ దొరుకుతుంది మా దగ్గర 500-600 రూపీస్లో. సీలింగ్ ఫ్యాన్స్ దొరుకుతుంది మా దగ్గర స్టార్టింగ్ 800 నుంచి 2,000-3,000 రూపీస్ వరకు వస్తుంది మీకు. ఇది షాప్ బ్యాంక్ స్ట్రీట్ కోటి ఉంది హైదరాబాద్లో. ఈఎన్టీ హాస్పిటల్ ఫేమస్ ఉంది ల్యాండ్ మార్క్. ఈఎన్టీ హాస్పిటల్లో 4 షాప్స్ తర్వాత అహూజా షోరూమ్ ఉంది. అహూజా షోరూమ్ ఆపోజిట్ మన షాప్ పేరు ఉంది బెస్ట్ డీల్ ఎలక్ట్రానిక్స్. బెస్ట్ డీల్ ఎలక్ట్రానిక్స్. సార్ మన ఇప్పుడు నేను విజయవాడ నుంచి వస్తున్నాను, ఆంధ్రప్రదేశ్ నుంచి వస్తున్నాను. సో కొరియర్ ఫెసిలిటీ కానీ ట్రాన్స్పోర్ట్ ఫెసిలిటీ కానీ ట్రాన్స్పోర్ట్లో పంపిస్తాం మనకు. ఆంధ్రాలో, తెలంగాణలో ఎక్కడైనా కావాలంటే ఆన్లైన్ పేమెంట్లో కూడా చేసుకోవచ్చు. ఆన్లైన్ పేమెంట్ చేస్తే ట్రాన్స్పోర్ట్లో పంపిస్తాం. ట్రాన్స్పోర్ట్లో పంపి ఎల్ఆర్ మనం వాట్సాప్లో ఎల్ఆర్ పంపిస్తాం. ఇక్కడ సిటీలో కావాలంటే డోర్ డెలివరీ చేయాలంటే డోర్ డెలివరీ కూడా పంపిస్తాం. సిటీ కస్టమర్ వచ్చి కూడా చూసి తీసుకోవచ్చు.